GPT가 뽑은 한국 여자 연예인 외모 순위. 1. 가수 아이유 93년생. 2. 가수 크리스탈 94년생. 3. 에스파 카리나 00년생. 4. 배우 신세경 90년생. 5. 배우 김지원 92년생. 6. 가수 수지 94년생. 7. 배우 한소희 93년생. 8. 아이브 장원영 04년생. 9. 배우 고윤정 96년생. 10. 배우 김태희 80년생. 여러분들의 생각은 어떠신가요? GPT의 생각에 동의하시나요?